వీడియోస్. హాయ్ ఫ్రెండ్స్, ఈ ప్లేస్ని ది ఎంట్రన్స్ అంటారు, వీటిని పాల్కన్స్ అంటారు. ఇవి ఇక్కడ తప్ప ఇక్కడ కనిపించవు ఫ్రెండ్స్. దీని ఎంట్రన్స్ అని ఎందుకంటారు అంటే అది మొత్తం పెసిఫిక్ మహాసముద్రం ఫ్రెండ్స్. అక్కడ నుంచి అలల ద్వారా వాటర్ లేక్లోకి వస్తాయి ఫ్రెండ్స్, అందుకని దీన్ని ఎంట్రన్స్ అంటారు ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, మళ్ళీ చేస్తా ఫ్రెండ్స్. కాదు ఫ్రెండ్స్, ఇవి సీగల్స్ అంటారు ఫ్రెండ్స్. ఇవి రాక్షసులు ఫ్రెండ్స్, చేతిలో తిండి ఉంటే చంపేస్తాయి ఫ్రెండ్స్ అవి ఎంబడవాడి. బాయ్ ఫ్రెండ్స్, బాయ్ ఫ్రెండ్స్, మళ్ళీ కలుద్దాం.